హాయ్ గాయ్స్, గుడ్ మార్నింగ్. నాకు ప్రపంచ యుద్ధం కాదు, పాకిస్తాన్కి ఇండియాకి యుద్ధం జరగొద్దని నాకు అనిపిస్తుంది. ఎందుకంటే ఎక్కడైనా మన ఊళ్ళో ఏమంటారు, ఇంటిని గెలిచి తర్వాత రచ్చ గెలువు అంటారు. మన ఇండియాలో ఉన్న పాకిస్తాన్ వాళ్ళందరినీ పంపించి అప్పుడు మనం పాకిస్తాన్ మీద యుద్ధం చేయాలి. అది లెక్క. మనం అందరినీ మన దగ్గరనే పెట్టుకొని వాళ్ళ బాంబులు వేసినా వేస్ట్, అసలు లాభం ఉండదని నా ఉద్దేశం. నచ్చితే లైక్ కొట్టండి. కంపల్సరీ యుద్ధం ఆపాలి. దానివల్ల చాలా నష్టాలు ఉన్నాయి. ముఖ్యమైన అతిథులందరూ ఇక్కడనే ఉండరు. లక్షలు దాటి కోట్లలో ఉండరు. వాళ్ళు మహానుభావులు. వాళ్ళందరినీ అక్కడ పంపించినాక కొంతమంది మన ఫస్ట్ ఉన్నారు కదా, స్వతంత్రం రాకముందు 1947 లోపు ఉన్న ముస్లింలు మాత్రం ఉంచి మిగతా వాళ్ళందరినీ అక్కడ పంపించి అప్పుడు యుద్ధం స్టార్ట్ చేస్తే సక్సెస్. లైక్ ప్లీజ్, బాయ్.